สมรำเตียนโป้ตงอาภเนียสมจุมเรียบสัวสมจุมเรียบสัวบองโป้ตงอาภเนียอาแมนตามบนไลน์เฟซบุ๊กนังยูทูบฮาเลลูยาสมจุมเรียบสัวออกคนพร้อมทั้งไงเนี่ยจิตทั้งไงสาวจิตทั้งไงชาบัตรบอเฟรออกคนพร้อมยังบานหมดไฟมุงกุมพร้อมในเคหะธานีออกเทียบไอออกคนพร้อมเมียนกายืดยาวบันติ้งบันไตจีประโคในเปรียออกคนพร้อมสมรำเตียนโป้สมรำเตียนโป้ออกคนพร้อมยังเครียงศาสนาดำการพร้อมในทั้งไงชาบานีสมกราบโชล่างแตงออกเนี่ยฮาเลลูยาฮาเลส้มรำเตียนโป้ฮาเลเตรียมโป้ดอกนี้ในบ้านโชว์รวม
អរគុណពរសារ៉ាអរគុណ Alleluya អរគុណព្រះខ្ញុំរងចាំទ្រង់ Amen អរគុណព្រះច្រៀងមុនបន្តមកស្រីច្រៀងណាហាឡេលូយ៉ាអមែនអ្នកចេះច្រៀងឲ្យខ្លាំងអ្នកអត់ចេះរឹតតែខ្លាំងអមែនសូមស្វាគមន៍ព្រះដល់ព្រះអរគុណព្រះហាឡេលូយ៉ាស្រីលីបុនណាក៏មកនិយាយថាស្រីអត់ចេះណាស្រីលីបុនណា
มินิบังเนี่ยทิ้งเซ็กออกราชกับบ้านเนี่ยเฮลเลียอ๋อโอเคอัตเต้สมัครเนี่ยI'm gonna go to the hospital.
องคนประเสริฐโดยยืนสถาเปรียบดีเปรียบอ่อนอ่อนแรงต่อต่างต่อเยื่อทอดเปลี่ยนมอคุยยืนรับว่าคนเทียบหยุดเรียบเทียบคือพระทีบันองคนประเสริฐกองใบมีเจนไทยทั้งเกิดมาครั้งร้องเลิศที่บันเกลียวเป็นที่เรียกสาเยื่อจูบยกครั้งร้องเลิศที่บันเกลียวเป็นที่เรียกสาเยื
บอดนั่งตัวอุ้ยจ้ะยังมีดอมเราเตรียมสัมภาษณ์
สมสุนทรติธานุไปตั้งองค์ไว้ฮาเลลูยาออกองค์ร้องมูลนิธิไว้สมิตาบอกโอ้นาติธานเรียนล้วนสันเอเมนคือจิตองค์ไว้สมะเจ็ดฮาเลลูยาออกองค์ร้องฮาเลลูยาอาบาปรวยดาคนสมอประคุณตรงในดังไว้สมะเจ็ดสำหรับอมรานุโกทานสู่คนสมอประคุณตรงคนสมทวายสมะปิเจ็ดสำหรับนกโกทานสู่คนสมอประคุณตรงสมอดังไว้ในคลายจีมวยโรยคลายจีมวยปอนดองสปรอมปตินโปอ่อยโกนติงออกเนียประกอบโดยประโปประกอบโดยประคุณขนงการเงินบมราประอองคือสำหรับนกโกตรง
กนสมทวายกนสมเย่ดังวายนี้ดั่งเลือกพ่อพร้อมคือพระมิจฉาดอกพวงพอดคือพระมิจฉาเปรียเยสุคริสอาเมนอาเมนอาเมนบ้องพ่อองค์ล่างมาดั่งโดยครูนัยน้องรำเนียเปรียเยสุคริสฮาเลลูยาฮาเลลูยาขอบคุณพระองค์ทรงพระองค์เตียนโปฮาเลลูยาฮาเลลูยาอาเมนอาเมนพร้อมเตียนโปอัดบานจมเรียบสู้บ้องพ่อองค์ยืนฮาเลลูยาขอบคุณพระองค์ฮาเลลูยาโอเคขอบคุณพระองค์สมรามเตียนโปทั้งอ๋อคนนี้สมรามเตียนโปทั้งอ๋อคนนี้ฮาเลลูยาฮาเลลูยาขอบคุณพระองค์ขอบคุณพระองค์เอเมนขอบคุณพระองค์ได้คุณพระองค์บานมาโจรวมบานมาโจรวมบำราการีพระองค์ดองเตี้ยขนมประเนียพระมิจฉาพระเยซูคริสต์อาเมนអរគុណព្រះអង្គយើងអាទិត្យមុនយើងផ្លេចទីបន្ទាប់អញ្ចឹងអាទិត្យនេះយើងចង់ពីព្រោះមានបងប្អូនយើងបានបំពេញបេសកកម្មសប្តាហ៍មុនអាមែនហើយចង់ឲ្យបាននិយាយត្រួសត្រួសដើម្បីឲ្យបងប្អូនយើងបានជ្រាបអ្នកដែលបានតាមដានឬក៏អត់មាន friend ជាមួយអរគុណព្រះអង្គអញ្ចឹងយើងនិយាយអំពីមានអីអូអីគេអានិយាយទៅចឹងយ៉ាងម៉េចនោះមកអីគេខំយកដាក់អោបចាំដាក់នេះអោបនេះចឹងអរិជណលអូប៉ានេះក៏ឆ្ងល់ដែរណាអរគុណប្រាំអូខេឥឡូវនេះយើងមកដល់ទីបន្ទាល់អូខេចាប់កូនបងខាងនេះមានទីបន្ទាល់អត់សប្តាហ៍នេះខ្លួនឯងអាចនិយាយពីភ្ញៀវដែលបានមកដែលអត់យើងអត់បាន live video ណានិយាយជំនួសប៉ាប៉ាទៅអរគុណបងមិនស្អីមិនខ្ញុំបានធ្វើបងជាមួយទឹកបានស្រាប់បងស្រីមួយក៏បានមកទាំងព្រឹកអាមែនយើងបានថតទេតើអរគុណព្រះអង្គព្រះអង្គបានរៀបចំមកគាត់អាមែនអរគុណព្រះអង្គថាទៅរឿងអស្ចារ្យក៏និយាយពីរឿងព្រះអង្គគាត់ឃើញព្រះយេស៊ូវតម្រង់គាត់មកកន្លែងនេះមកអាមែនយើងអត់បានថតទេហ្នឹងហើយហ្នឹងហើយអាមែនហើយខ្ញុំចាំព្រះអាទិត្យនេះពេលបានអធិដ្ឋានឲ្យពូមួយក៏បានឈឺទ្រូងចាំនេះបបាក់អូខេយើងបានអធិដ្ឋានពីរដងរួចក៏បានទទួលធៀបបាទអរគុណបងអាមែនអរគុណព្រះអង្គមានទៀតអត់ហើយខាងនេះនិយាយអូកណេះផ្លេចកូនវឿនមានទីមតល់អត់អត់ទេកូនស្រីកណេះមានទីមតល់អត់តាក់តងនឹងសប្តាហ៍មុននិយាយត្រួសទៅដើម្បីទុកឲ្យបងប្អូនយើងនិយាយដែរមានតែ2មនុស្សឯងមកនិយាយហ្នឹងហើយព្រោះដឹងថាច្រើនដែរបងទៀនពោអមែនអរគុណព្រះអង្គអរគុណពិតជាអរគុណទ្រង់មែនទែនដែលទ្រង់បានតម្រង់បង្ហាញកូនឲ្យបានទៅអធិដ្ឋានជាធ្វើការជាក្រុមប្រកបគ្នាជាមួយនឹងខាងបងខាងវិហិសួរអមែនអធិដ្ឋានឲ្យអង្គពូមីងនៅខាងនោះ11នាក់11នាក់11នាក់ក្នុងចំណោម11នាក់មានប្រមាណអ្នកដែលគាត់ទទួលជាទទួលការពិជា5នាក់នេះគឺជាភ្លាមភ្លាមហើយអ្នកដែលគាត់បានក្រំបាននេះគឺមានអ្នកដែលស្លាប់តែជឿណាឥឡូវគាត់ដើរបានហើយអាមែនអាមែនអាមែនបងស្រីនោះគាត់ជឿព្រះអង្គប៉ុន្តែគាត់ថាគាត់ចេះតែថាគាត់មានព្រះវិញ្ញាណបរិសុទ្ធឥឡូវខ្ញុំថាអូខេឥឡូវបងកន្លែងណាបងបញ្ជាក់ថាបងមានព្រះវិញ្ញាណបរិសុទ្ធអញ្ចឹងគាត់ថាគាត់អធិដ្ឋានឲ្យគេជឿទៅជាក្រុមអធិដ្ឋានឲ្យគេទៅជាក្រុមហើយគេបានជាប៉ុន្តែដល់ពេលវាទៅឆ្នាំឡើងរយៈឆ្នាំអាអូគាត់ទៅជាក្រុមទេទៅឆ្នាំហ្នឹងអត់ទេបងទៀនពោជួនកាលបងប្អូនយើងគាត់ខ្វះការចេះដឹងទេមិនគាត់មានព្រះវិញ្ញាណបរិសុទ្ធទេគាត់ជួនកាលគាត់ខ្វះការចេះដឹងមួយផ្នែកអញ្ចឹងទៅជួនកាលអាចធ្វើឲ្យគាត់យល់ច្រឡំអញ្ចឹងដែរណាចាអរគុណហើយក៏នឹងឯងវាបីឆ្ងាយតទៅទៀតប៉ុន្តែលោកសុថាឥឡូវបងចង់បានព្រះវិញ្ញាណបរិសុទ្ធតែធ្វើការអស្ចារ្យដូចជាពួកយើងបានដល់អំណាចព្រះអង្គហើយគាត់ថាគាត់ចង់អាហាហើយបានដាក់ដៃចាដាក់ដៃលើគាត់អធិដ្ឋានឲ្យគាត់ទទួលព្រះវិញ្ញាណបរិសុទ្ធភ្លាមៗអាមែនសូមថ្វាយស្រីដល់អរអាមែន
คนข้างในมีทีมตอนอัดบองโอนปีเนี่ยยมีนยมคางคางใบจางพี่ยมมีนพ่อคนพระอเมรพระอัมพราบุคคลตัวใบมีนอุปสรรคปัญหาปัญหาจะติดลองกัดยิ่งจะมองบุญนะครับจ้าเอาคนพระอังสมพระอังเต็มโตเอาคนพระอังนั่งเอาไว้ยันใต้ตื่นให้นั่งไงมีนปุจนุมันยมกอดปัดปราณทำเป็ดเต้จ้าจ้าเอาแต่นั่งเป็ดอ่อนนะจ้าเอาคนพระอังกอดดามองโอ้ยคนชุกมาเนี่ยมาก้มเลยอัดทันอัดทันปุ๊บดึงตัวบาดปุ๊บสาวก็ทักก็จะพัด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 โอ้ยปัดเมนอาเมนหนึ่งหนึ่งหนึ่งนะมันทักจะก้นกิดทักกิดทักเหมือนได้อับเชื้อแต่อับเชื้อที่โอเคกิดทักเชื้อที่ก็ห่อนั่งอุ้ยเอาเชื้อเหมือนเต้นอาเมนมีในคลาสโปรโมชั่นเลยอาเมนยังอะไรบ้านก็เชื้อหลังได้ใช่ไหมอาเมนไปโมเดลกอดจานแต่กิดทักดักการอยู่สามจังกอดแต่งแต่ชื่อละหกจังกอดใหญ่แต่กอดตาทำหนังกอดสมานะคือกอดเตะมาสมานะดังใบอัดทางเอาคนพร้อมจ้าเอาคนพร้อมให้พร้อมชีวะกอดมีตัวอ้วนโบโบไว้โบทักบุญโบจ้าได้ก็จานบอกมาเลยได้ชื่อได้มองอาเมนขอบคุณพระองค์ส่งสวายใจอรรถเปรียบอาเมนอย่าได้รักวัดปีนี้เราจะมุ่งนี้ดีขอบคุณพระองค์ขอบพระเยซูมุ่งนี้ดีนะทีมตอนเด็กนี่จะคนพระองค์มุ่งนี้เมียนตาขอบคุณพระองค์ทีมวยคือชื่อกอชื่อกอเป็นประเดิมลานนั้นยมันทิพย์ทานชื่อเป็นน่ะชื่อเป็นปัดตายอยู่ตรงมองไงนั่งหรือก็สัปดาห์มุนตายเจอบุญแบบไงบุญแบบไงให้ขอบคุณพระองค์ให้คนไหนเธอไหมเป็นน่ะเป็นชื่อกอยังมาติดทางครูนายแต่แต่ตะเพลิมให้จำไม่กำติงท่านน้ำยังมาติดทางแต่แต่อยากไปตรงปลายเจตละม้าคือบัตรครูนายบัตรส่งทวายเสร็จแล้วเราเปล่าอะไรลูกอยากจบปิดดามมีนายดอกปิดสาวกาออกจ่าจึงออกปิดดามมีจังเต้ยังมาได้ผมเอาได้เลยเลิกตีมวยไอ้ป้าโดยดังทางครูนายเติมตัวบนจมูกตึกครูปานเนี่ยเฟ้อเอาไอ้เติมมันผมมวยคลายที่ชื่อปรองหนูให้ครูนายมาได้บัตรดอกปิดสาวกาออกจ่านี่ตีนี่เจี๊ยเลิกตีมวยอธิษฐานทุนนายเชียร์ได้อัปราธนามอเมนอตฮาเลลูยาส้มทวายเตรียมอัลเตมีอะไรบนท้ายหมดท้ายมวยเจ็ดอื่นตือปลอดจมื้อนั่งปลอดจมื้อแม่ยังจะมาคนไหนทำไมกูยังจะตัวเออนั่งไงเกนอธิษฐานนี้ยังบอกเนี่ยยังอุดล้างมุกแล้วเข้ามารอนี่นะยังตัวจำนวนเกให้ยังเขี่ยจำนวนเกนะคนร้ายก็มอยเพย์ก็มอยต่อสล็อตให้บรรทัดปีมวยให้มีมวยเตี้ยมีมวยปั่นไตปองตีนโปยังอยู่ตะลิงใหญ่ใหญ่โอเคบ่ายยังอัดจังยังอธิษฐานบ้านถ้าขนมปั่นเนียมพระเยซูคริสต์ก็อัดจังตัวตัวเรื่องนิติยังปะได้สายเรื่องนิติคือยังเล่งตัวตัวเลยแล้วคนไอ้เติมตีมตัวเติมปรับเติมถ้าเธอไม่ก็มอยอุ่นแต่ถ้าอาตมาอธิษฐานเองจังมินดังทำอย่างนี้จะยังยังมาตัวขนมปังเนี่ยพระเยซูคริสต์ยังมาตัวจูนตาปลาถึงอ่ะจังแมนการต้องไปจูนตาปลาถึงอ่ะปลาเยอะตาปานโปถึงอ่ะมากับเล่บางเป็นต่อให้กอดเอาจากปลาติดทานกอดหนูกระบายกอดตะตูลโปนึกกระทักกอดออกกอดชั่วจังพี่จังกอดปลอมกอดปลอมอู้ตายแล้วก็ไม่ลืมเรายังต้องกอดรุ่นด่วนกะปิงานสบายงานเล่นไอ้จังกอดจังกับตัวโป้งไม่ทันนี่ตัวกอดเวทเนียเป็นขวดไอ้เดี๋ยวจะให้กอดจังเวทเนียตีมันได้จมูกป้าอัดไอ้ตีป้าไม่จะไปตูดเปรี้ยงปีวางฮาเลลูยาจังคนนั้นโยนหายจากปีนี้ตะมุกกับมอยเพย์กับมอยพรุ่ยพรูรุ่นนั้นเฉียเรื่องมวยแดดปรองจังปะตีนโป้ยังตีนะปัจจัยบางคนนั้นมันจังตัวโป้งนักบ้านถ้าขนมปังเนียมประเยซูคริสต์ยังปฏิเสธยังมาจังตัวอำนาจตีนหนึ่งตีบ้านปฏิเสธตึ๊กอธิษฐานมาตุ๊กคือชุบไปให้เนี่ยนะนักบายนั้นก็ยังเล่นปฏิกรรมได้นะให้เรื่องนี้ก็เต้าจมูกนักโกนายได้คนนั้นยิ้มเอออย่างไม่ใช่ยิ้มยิ้มใจโจ้ใจจีโจ้ตะบงพอดีตีมวยนั่งเลยยิ้มเมเนซ่าแบบไปให้โบสำนางให้ไปยิ้มให้อาหารเต้ยยิ้มก่อนแต่ได้ไปคอยโบสำนางจ๊ะจะไปอารมณ์ยังชวนหลังตะเพียงยังเฮาอาดังเรื่องไออาดังเรื่องไอเด็กดูจิ้มทางเยอะร้องดูเฮายังดูจิ้มจับตักมาเป็นมาขยำมาให้ต้นเชียงต้นตัดรัวกระดับเตอร์ให้ยังทาหนังอารมณ์ยังกระดังกำรัวกำรัวตาเตอร์ตะมองกระดับเตอร์อาเมนอาเมนดามาเตะมวยเตี้ยจังเตี้ยจังเตี้ยวันแต่ยัง
มเตะอัดยมเตะแหละขณะเขาคนนี้ใช่มานั่งกัดชื่อได้ชื่อได้ยมกรันแต่ตาทานอะไรนั่งเปรียบอ่ะจะไปสู่ไอ้สมุนกัดชื่อได้ที่จังเคลียมสับปะเคียงรัวกระปายนู่นไปจังเหม็นไปจังตามเชิงใช่ไปจังรอยแต่เคลียมต้นใบต้นละเมยอามันอามันสมทวายไตรดาวดอลเปรียอามันป้าส้มเหม็นเจ้าท่านนี่มันเหม็นอะไรอาศัยโจกวัดตีหรือก็โรคีโจกวัดตีนะปลองปลาปลากวัดดูจิตสเปียนจังนะกวัดเชียร์เก่าพิซซ่าบรังเขาวัวพิซซ่าขมายยังจิตสเปียนหรือก็เชียร์ดองวิทย์หรือก็จิตเพลย์ได้ปลองปลาปลาเยอะนำไปโยรบอสกับฟลิกกับขวานนั่งเจ้าตามเยอะยืนอามันอัดจังกับมอยเพย์กับมอยต่อสล็อตกลางนี่นั่งเชียร์นาวิเตียนปัตย์ยังไอ้ปัดดิไซน์บ้านยังไอ้ผักยังมัดโยบ้านเหม็นบ้านยังมัดโยโอเคบ่ยังจองปฏิเสธบานโอเคพระองค์อาจได้บังคับติบ่ยังจองช่วยเกี้ยังเผื่อบ่จังเนี่ยได้ยังที่ท่านพยันกวัดอัปปรตกรรมกวัดนอยสิ้มโดยโกลเชอร์จังจังเราเป็นนู้ยังเนี่ยเผื่อกาจมหนุกกวัดอามันจะมาให้นั่งเรื่องหนึ่งมีสำนูอะไรยังเตะตรงเรื่องนั้นเรื่องขมาเกนั่งไปเจ้าเต๋อเล่นขมาโอเคอ๋อคุณพระองค์จ้าต่อไปมาเนี่ยมาแจ้งมวยเตี้ยไปจังเล่นต้นมิถัดต้นเอาหมอนเด็ดปกปนนอนนายก็ยังปันดังจังปันดังจังก็ตกบานเลยเต๋อโอเคนั่งไงแต่มวยเตี้ยแต่ไอ้มวยเตี้ยนุ่งตีดับแต่หน้าตีดับนั่งนี่ก็ทำท่าจะเจียมยังนั่งคั่งจังได้ไปเจียมมาให้กบานยังสุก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 ดึงนี่มาเลยโอเคยังปันดังน้องมาอังเต้ก็เลยไอ้มาครับชมชมเลยเนี่ยนะกันเนี่ยนะประกายกล้องเราโอเคเห็นบองโอมเนี่ยนึกก่อนบองบานโป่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 งบักเน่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 บักเน chính như cô đại đấy đấy nghe hãy thao lại bài nhớ một tỷ đồng nhìn bỏ sập cùng sập thật và sân thì quát miên bình nhiên mến viên là quát cam bài chẳng ở quát đắng nông chất thả luôn quát ở miên bình nhiên sờ được con cai sạ hào gì thì ok chẳng đi chỉ đứng pro po thôi amen amen cùng chất đâu lên miên lên như vậy nhá amen ông tiền phố ông tiền phố ô chỉ đẹp sâu luôn ông tiền phố amen บางเตียนโป้บางเตียนโป้บางตรมครูซามอติด amen ไอ้เจ้าคนบางคะแนนย้อมไงนู้ไปเชิญปีนี้ตื้อไงใส่นั้นไปเชิญปีไปคงตื้อยกนู้บางเธอทางเราไอ้กอดมวยได้กอดชื่อแก่ amen ไอ้กอดคู่เคลียมให้เราคู่เคลียมปราบไปเรื่อยมวยทั้งไงมวยหยุบฮาเลลูยาขอบคุณพระองค์ไปรอไปอธิษฐานโยมจังไปดำแล้วได้ทรอบอธิษฐานเอาเกี่ยวกี่จีได้อาเมนอาเมนพระวิญญาณบอสัตแต่มวยทัวการะเบียบข้อเนี้ยปันใต้พระวิญญาณบอสัตแต่มวยสระบานอ่อนอาเมนจังบอกบองโอนมีนสักแดดอธิษฐานนามวยแต่มีนประเสริฐเพียบบองโอนจังเรศาเรศาเต้มูลให้ได้พระวิญญาณบอสัตได้ที่ทัวกาโน่สำคัญยังเกตากี่จีหรือก็อ่อนอาเมนบาสิกเดติธานเราบอกยังกี่ชี้หายเรศาสิกเดติธานหนึ่งเต๋ออาเมนเลยมองน้องยำบำราแป๊บที่จังเชียบาสิชีเอ้แล้วบันชี้หายเจ้าได้ชะซาดมกลางร่องจังนี่จะเลิกตีมวยกะดอกปีเศร้าหายปีดำไรอัดเมียนเลยปีรุกอัดครอบเมียนได้กะปียำในประเทศมณุยำอัดดังทามาเยอะกรันไตยำเนี่ยได้ปนยมอาตเปทเวยยมปวดได้เพียยมอาคันยมบังว้าวเกจีว้าวฮาเลลูยาจังฮัตปันใจยังอาบานทามีน
គ្រូខាងនោះគាត់ប្រាប់ពជាថាត្រូវធ្វើមិនបាច់យើងអត់ទេអត់ទេធ្វើដោយចិត្តខ្លួនឯងចិត្តខ្លួនឯងតែខ្ញុំអានខគម្ពីរអានខគម្ពីរខ្ញុំអានមានមួយឃ្លានោះខ្ញុំអានទៅចង់ថាចង់ព្យាបាលជំងឺគេជាយើងអានថាក្នុងព្រះនាមព្រះអង្គចាស់ព្រះយេស៊ូវបណ្ដាញអាចជំងឺនៅថាឈឺជាកែអីចឹងចាញ់ក្នុងព្រះនាមព្រះអង្គចឹងទៅគង់ជាទៅអាមែនចាដល់ពេលចឹងយើងអត់ដឹងថាធ្វើត្រូវក៏តែគង់ជាចឹងខ្ញុំក៏បានទៅប្រាប់ពួកគាត់នៅក្នុងក្រុមនៃគិតខ្ញុំអាមែនហើយគុំនឹងគាត់ថាចឹងខ្ញុំពីដាក់ដៃចឹងនឹងមានអំណោយទានខាងការផ្សាយបាទអញ្ចឹងគេថាឲ្យថាយើងមានអំណោយទានចាដល់ពេលគេពីវិញ្ញាណបរិសុទ្ធទេអូគេថាយើងមានអំណោយទានវិញអាហ្នឹងគឺក្រុមជំនុំហ្នឹងគាត់ឈឺគាត់អីទៅគាត់ឲ្យខ្ញុំប្តីភិកច្រើនគេមករោយើងព្រោះយើងមានអំណោយទានអូខេយល់ហើយយល់ហើយគេប្រាប់ប្រាប់ពីអំណោយទានគេអត់ដឹងថាជាអំណាចក្នុងនាមព្រះយេស៊ូវឬក៏អំណាចបច្ចេកស្ដានៃព្រះវិញ្ញាណបរិសុទ្ធអញ្ចឹងគេអត់ទាន់ចេះបែងចែកអំណោយទានរឿងមួយអំណាចក្នុងនាមរឿងមួយអំណាចបច្ចេកស្ដារឿងមួយទៀតអញ្ចឹងបើយើងអត់ទាន់ចេះបែងចែកយើងថាជាអំណោយទានវិញអញ្ចឹងគេឲ្យតាណាមានអំណោយទានគេរត់រោអ្នកនោះអធិដ្ឋានឲ្យអាមែនមានទីមន្តឲ្យទៀតទេគុនតែខ្ញុំវាចំណាយសល់មិញតាមពេលល្ងាចមកឈឺតាដៃឈឺឡើងនេះដល់អាខាននេះមកនេះមកណែមកយ៉ាងណោអញ្ចឹងឥឡូវនៅរត់ហ្នឹងឯងឥឡូវនៅខាងណានៅយ៉ាងដែរមានបានអធិដ្ឋានដូចគេឈឺដៃឈឺខ្នងអត់អធិដ្ឋានអ្នកជាហ្នឹងគេឈឺអីគេកាលនោះកាលហ្នឹងគាត់ឈឺអញ្ចឹងហើយឥឡូវនេះជួនកាលវានៅចកេះជួនកាលនៅដៃជួនកាលនៅខ្នងហើយអ្នកទេហ្នឹងគាត់ស្លាប់មួយជាងខ្លួនហើយបន្តមិញផងម៉ាថាឲ្យយកព្រេងយកទៅចាក់តាមអាមែនអាមែនត្រាំឲ្យគាត់ពីរនាក់ហាឡេលូយ៉ាត្រាំឲ្យគាត់ហើយអធិដ្ឋានឲ្យគាត់អាមែនតាមមិញទៀតអរគុណព្រះអង្គអរគុណដល់ជាតានេះឥឡូវនឹងមានអារម្មណ៍នឹងឥឡូវនៅតែរៀងឈឺពីទីឈឺក្រោកឈើហាឡេលូយ៉ាក្រោកឈើមកអាមែនអាមែនអូខេបងប្អូនណាចង់ទទួលពរនេះណាអ្នកណាចង់បានពរមិនឆ្អល់គេអមែនទេអមែនទេអ្នកណាចង់បានពរមកក្រោកឈើអេហាឡេលូយ៉ាអូខេខ្ញុំជួយចិត្តណាយកចិត្តណាតាដៃនេះជិះកែគាត់តាដៃនេះជិះកែគាត់អូខេអូខេតាដៃជិះកែគាត់ឈ្មោះអីណាគំរូគាត់មិនមែនជាអ្នកឈឺទេអូខេអញ្ចឹងគាត់ទទួលអីមួយដែលមិនមែនជាកម្មសិទ្ធិរបស់គាត់ណាអញ្ចឹងអ្វីដែលយើងធ្វើនេះយើងអធិដ្ឋានដើម្បីឲ្យរបស់នឹងរើចេញពីគាត់ទេអញ្ចឹងគាត់មិនមែនជាអ្នកឈឺទេពីព្រោះគាត់អធិដ្ឋានឲ្យគេវាឡងមកហើយគាត់បានដាក់ចំណុចរបស់គប់ស្កាត់គាត់ជាបរិស័ទអូខេអញ្ចឹងអធិដ្ឋានដែរអបាព្រះវរបិតាអបាព្រះវរបិតាក្នុងព្រះនាមព្រះយេស៊ូវគ្រីស្ទក្នុងព្រះនាមព្រះយេស៊ូវគ្រីស្ទយើងបង្គាប់បញ្ជាយើងបង្គាប់បញ្ជាវិញ្ញាណរោគាទាំងអស់វិញ្ញាណរោគាទាំងអស់យើងបង្គាប់បានភ្នែកមើលបានភ្នែកមើលយើងបង្គាប់បញ្ជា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 ក្នុងព្រះនាមព្រះយេស៊ូវគ្រីស្ទក្នុងព្រះនាមព្រះយេស៊ូវគ្រីស្ទគ្រប់ទាំងវិញ្ញាណរោគាគ្រប់ទាំងវិញ្ញាណរោគាវិញ្ញាណពិការវិញ្ញាណពិការយើងបង្គាប់ជាឆេកយើងបង្គាប់បញ្ជាឲ្យចេញក្នុងព្រះនាមព្រះយេស៊ូវគ្រីស្ទក្នុងព្រះនាមព្រះយេស៊ូវគ្រីស្ទអាមែនបាទអាចទៅយើងអាមែនអូខេលើកដៃលើកជើងបើវិញនៅបើវិញរត់ប្រាប់បើវិញនៅបើរត់បើនៅដូរទីតាំងប្រាប់ណារ៉េដាក់ដៃលើនឹងខ្លួនអូខេប្រដាក់ប្រណាំទីខាងប៉ាអត់ប្រាប់ទៅមិនចិត្តអរិខានតែស្បែកជំនឿក្នុងព្រះនាមព្រះយេស៊ូវអាវិញ្ញាណឈឺដៃចេញវិញនៅក្នុងព្រះនាមព្រះយេស៊ូវគ្រីស្ទអាមែនលើកដៃឡើងលើកដៃអាយ៉ាអរគុណអាយ៉ាទៀតអាយ៉ាមកឡើយវាឆ្វេងសមត្ថភាពតាមនឹងរបស់សំបោសំខាន okay ពេលណាយើងអធិដ្ឋានយើងអធិដ្ឋានឲ្យឆាប់រហ័សយើងឆក់យកកុំឲ្យមានសេចក្តីសង្ស័យចូលទាន់អាមែនអរគុណព្រះអង្គអូខេមកដល់ខាងប៉ុស្តិ៍ប៉ូលីសអំទៀនពោមានទីមន្ទិលអស្ចារ្យអត់អាសប្តាហ៍នេះអត់តន់មានទេអូខេអត់បានត្រៀមទៀតអូទីមន្ទិលចាំបាច់ត្រៀមអីអរទេអូខេអំទៀនពោអាមែនអាមែនអាមែនហើយខ្ញុំតែងអធិដ្ឋានឲ្យកូនខ្ញុំមកសម្រាប់តែគាត់អញ្ចឹងហ្នឹងហើយហ្នឹងហើយខ្ញុំអត់ដឹងថាវាឡងមកខ្ញុំព្រោះអីខ្ញុំរយៈហ្នឹងខ្ញុំចុកដៃដែរតែអញ្ចឹងឥឡូវធូរហើយចាឥឡូវព្រះអង្គ
อันนั้นบัตรอัพเต้เอาสเปคโฟนได้เลยเอาคนบางทีให้สละให้ตามทอมดาบัตรสัญจรคนบางในชื่อให้เนี่ยจุ่มวิ่งชื่อเอกระดอยบอกว่าติท่านมาเนี่ยเราเชื่อตั้งออกเนี่ยอัดจำบ่ายติท่านมาเนี่ยมุ้ยเต้เอาแต่ยังลือสมเลงเนี่ยแต่ติท่านคือยังเชื่อไอ้แม่นอัดจำบ่ายอัดจำบ่ายเท่าเนี่ยในชื่อนี้เนี่ยดูชื่ออะไรอัดติท่านแต่มุ้ยเชื่อมาพุ่มเอาแต่เกลือสมเลงยังเอาแต่เกลือให้กับบางใบดงชี้กี่จีอามันออมเตียนปองทำไมโกนบางนี่มีตีบรรทัดอะไรอ่ะอธิษฐานเอาโกนยมโกนนั่งวิชื่อไอ้เก๋กอดอ้อกอดอ้อถ้าแต่วิปาอธิษฐานสมเปรสุชีบายโกนให้กวาเจนจังแต่ไม่ต้องมาอธิษฐานแล้วบัดกอดบัดกอดคนนั้นบัดกอดอยู่หนึ่งบัดให้เฮ้ยเนี่ยนะอธิษฐานอ่อยเนี่ยนะป้าป้าอธิษฐานอ่อยป้าป้าอธิษฐานทำไมยัยเหมือนคนห้ามเบอร์ทำไหมทำมาทำมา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 ถอดมุ้ยซันถอดมุ้ยมาป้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 าทำอะไรมาอ๋อได้เอียนโอเคอังตินโปให้เมียนกาอาจารย์ติดรอดน้องชีวิตยังไม่ตาแต่นั่งเมียนมาเจ็บใบบุญได้ใบบุญได้ฮาเลลูยาตาเจ็ดตรงนึงเปล่งตังเอาเด้หรือก่อการติฐานการติฐานอังตินโปการติฐานต้องยุ่งติดโยกกอดป้าได้ป้าเมียนจุดไหนไปยุ่งติดรอดแต่นั่งคือยุ่งเพื่อด้วยป้าเปลี่ยนมาด้วยยืนแค่ใบดอให้ยมอธิษฐานรับโอรับโอโยติกใดฮาเลลูยาอาเมนประกอบเมามึงมวยได้ยมตะปาทรับนี้ถ้าก็เจ็บทางอีกอย่างนะอือหือจูรุจูอือหือทางจูรุทางนี้นั้นมีอารมณ์ว่าก็ได้ขณะมือมายมเหมือนจิกวัดเองมือเองสิมายมคำปรังสลักมือแต่ได้หักดึกมันแมนมือมันดูได้ดึกเมียนในเซิงอาเมนก็น้องมิงประกาศจังเตี้ยมิงประกาศเตี้ยฮาเลลูยาได้ยังโยกัดเมาส์มายกนั่งคือกวาดไอ้คุณเป็นมืออืมอัดทานรับน้องก็อัดบัตรได้ยังไม่รำคาดูเชียร์เพียงมาตามสตุกยังนั่งไงแล้วทำไมกอดยงแปะกระดาษที่กอดยงคอยสเลงเด็กคนคอยสักคอยเด็กคนนั่งคอยเต้เต้บัดบัดสเลงอย่างคนนั้นเมื่อไอ้เมื่อคอยสเลงคนนั่งบัดบัดใส่นั่งบัดกบวอลบัดได้ยมบัดดังหากบวอลเลยน้องก็อายกว่าเต้คลายคลายคลายเราเลยน้องกลายจะก้าวกลายจะชูกว่าทองแต่ไปจังยมสู้ปัญหาป้องปัญหาเก๋ด้วยถ้าบัดบัดกบวอลเหมือนที่เดิมถ้ายมสลันตะโกอายก็ยมท่าพระหายที่เป็นตะโกอายยมแบบกว่าหน้าบอกไว้เมื่อน้องกออายแล้วมาเฉียดน้องหนังเราไปกดรอดกออายปุ๊บเคยเปลี่ยนโอ้เคยน้องกออายตั้งปีก็ทำไม่เฮียงเตะตั้งมวยก็ตัดมวยเตะตัดมวยเตะจ้าเปลี่ยนโปรยังไงเอาคนร้องให้มวยเตะมีปีนี้ก็จะชื่อบ้าเจอการก็ชื่อบ้าก็อายุจัดจามอะไรทำมาได้ฮาเลลูยาบอกเกชื่อไอ้ปราบทำไหมมอโรคพี่น้องไหมแน่อาเมนฮาเลลูยาก็ทำบอกเกชจามจามไม่ยังชื่อกบ้าท่ามาไหนอาเมนเตะก็ได้บอกอะไรทำเชื่อบ้าอ๋อคนบ้านมาติดก็บัตรชีกบ้านแม่ว้าวยังไงปีเนี่ยก็บัตรชีกบ้านอ๋อคนบ้านตั้งปีเนี่ยจ้าตั้งปีแม่ให้แกอัดช้างเลยแหละแกอัดช้างบอกยังแบบเลยเฮ้ยอ๋อจังอะไรดิไฟใส่หน้าเราเปล่าอ๋อคนบ้านมีทีมตัวมือเจ็ดก็ตามมีนะเป็นอะไรก่อนที่ช้างก่อนยังนั่งอารมณ์วิญญาณมาวาวมาตลอดยังเธอการบ้านเนี่ยร้องท่ามีไอ้เอามีกึศเช่นพี่น้องจัดบ้านยมจมูกบ้านมั่งเอาไปจมีนชราหนักไปยมปัดในสายเบี้ยสมัยยมปัดในสายเบี้ยใบด้อมคือยมเรย์เช่นพี่น้องตัวอย่างใบด้อมแต่ครูนไอ้หมออาเมนอาเมนเราแต่เอาไปออกปิดจัดก็มาอยู่เน่าก็มาดอกไอ้สัตว์ไม่มาอยู่ไม่เด็ดยมออกกำลังไปเป็นไปได้ยมตาอธิษฐานให้เปรตตามแต่กับไปได้ยมได้มีอะไรเป็นเชียร์บ้างมาปราบยิ่งข้าเอายมอ่านแต่กับไปตั้งรอจัดว้าวสมไฟสเรียอดอลเปรียอเมนเป็นน่ายังลื้อเปรียสุดเสียงพระองค์ด้วยก็ยังมีอารมณ์ตู้บ่มพอดหนึ่งสดับบ่มควบเต๋อยูยูเต๋อสำเร็จหนึ่งคลังเต๋อหนึ่งคลังเต๋อให้พระองค์หนึ่งดมร้องยืนบรรทัดบัดซึ่งจะยืนมันต่ำลวบสดับบ่มควบเปรียตียังหนึ่งมีพอบิบัติหนึ่งไงคราวยังเล็งลื้อเปรียสุดเสียงพระองค์ให้อเมนอ๋อคนพระองค์ในติมตัวดอกจ้าให้คนพระองค์นี้
tí bọn tọt đai quạt nhiêu rồi hay bởi tại miên ai phlai pi nưng đai quạt phlịch ớt miên miên tại ñom sum dây bọ ñom sân ok dây ta pi pa mần tọt mau sọc khmai ñom tại đai athithan ampi ngieu sum hau ra samrap sọc khmai amen amen គឺ ban mau men hay ñom ko athithan sum prapo samrap hau ra tẹo ọs nơ sọc khmai amen hay ឥឡូវនឹងព្រះអង្គឆ្លើយតបប៉ុន្តែខ្ញុំសូមមិននិយាយទេអរគុណព្រះអង្គគ្រប់ហោរាគ្រប់ខ្មែរនឹងទទួលបានប្រពរគ្រប់ហោរាទាំងអស់អាមែនអញ្ចឹងខ្ញុំអត់ទាន់និយាយថាតើប្រពរសម្រាប់ហោរាជាអីទេប៉ុន្តែព្រះអង្គបានឆ្លើយតបនឹងខ្ញុំហើយវ៉ូហាឡេលូយ៉ាខ្ញុំនឹងប្រកាសនៅសម្រាប់ហោរា1 1 1 1ទៅគ្រប់គ្នាអាមែនបាទអាមែនអាមែនអាមែនឆ្លើយហើយហើយអញ្ចឹងខ្ញុំមិនទាន់ប្រកាសទេគាត់ពេលណាប្រងអនុញ្ញាតចាំធ្វើទៅបាទណាកុំធ្វើមុនអនុញ្ញាតគឺខ្ញុំនឹងប្រកាសម្ដងមួយម្ដងមួយសម្រាប់អ្នកដែលមានអំណោយទានហោរាទាំងអស់អាមែនបាទហើយខ្ញុំតប៉ានេះអត់ដឹងទេណាអូខេប៉ាក៏ប្រាប់ថាប៉ានេះអត់ដឹងរឿងទេជួនកាលប្រងបាទសម្ដែងឲ្យគាត់ប៉ុន្តែអត់បានបាទសម្ដែងឲ្យហោរានេះដឹងទេអាមែនអត់អូខេអរគុណប្រាទនេះគឺជាសេចក្តីអធិដ្ឋានដែលខ្ញុំសូមពពោសម្រាប់ហោរាទាំងអស់មិនមែនតែម្នាក់ទេអាមែនឲ្យតែហោរាមកស្រុកខ្មែរឲ្យតែមានបំណងទានជាហោរានៅស្រុកខ្មែរនឹងទទួលបានប្រពោគ្រប់គ្នាអាមែនបាទបងទានពោបាទអាមែនខ្ញុំសូមឆ្លេះជាការអធិដ្ឋាននេះគឺតទៅបេសកកម្មអរគុណប្រាបាទពេលនោះខ្ញុំបានអធិដ្ឋានថ្វាយកិច្ចការនឹងទៅព្រះអង្គដើម្បីព្រះអង្គចាត់ចែងដល់ពេលយើងចូលទៅព្រៀងយកអត់ដឹងចាត់ចែងមកយើងចេះតែទៅខ្ញុំអត់ដឹងដែរកាមេរ៉ាកាមអីហ្នឹងទៅហ្នឹងហើយតែដល់ពេលហើយព្រះអង្គកែសម្រួលវិញអាមែនកែសម្រួលវិញដំបូងខ្ញុំឲ្យខាងកុសលនោះអ្នកកាន់កាមេរ៉ាដល់ពេលហើយខ្ញុំអ្នកចូលអធិដ្ឋានតែព្រះអង្គកែសម្រួលវិញគាត់អ្នកទទួលអញ្ចឹងកាមេរ៉ាមកលើខ្ញុំវិញអញ្ចឹងខ្ញុំឡើងអរគុណព្រះអង្គបាទហើយខ្ញុំសូមនិយាយវគ្គចុងក្រោយអាមែនទី11អាមែនអត់ទី11នេះបាទ11នេះអ្នកចុងក្រោយគេបងអស់អាមែនអញ្ចឹងបានថាការបដិសេធបើសិនជាបងប្អូនបដិសេធតាន់ពេលគឺពិតជាព្រះអង្គឆ្លើយតបមែនបើសិនជាបាទនៅពេលនោះខ្ញុំបានអធិដ្ឋានដាក់ទឹកឲ្យយាយគាត់ពិសាទេដល់ពេលពិសាទៅខាងនោះចាប់តាមទទួលសញ្ញាហ្នឹងហើយប៉ុន្តែគាត់ទទួលសញ្ញាគាត់ថាយាយយាយបើសិនជាយាយឯងចង់គួរគួរទៅយាយខ្ញុំអត់គួរទេយាយនេះឆ្លើយព្រាមព្រាមអាមែនគេអានឹងផឹកទឹកតែអញ្ចឹងឯងគាត់គួរបោកបោកហើយសារយាយគាត់បដិសេធបានមុនគាត់លះជាងគាត់លះជាងអញ្ចឹងដល់ពេលពួកយើងមកតាផ្លូវយើងនឹកឃើញរឿងហ្នឹងអង្គុយសោចចង់2ថ្ងៃ3ថ្ងៃអាមែនអំណរអាមែនអរគុណព្រះអង្គមែនទែនសូមថ្វាយត្រៃអរដល់ព្រះហាឡេលូយ៉ាចំណាយកូនប៉ប៉ានៅខាងនេះអាមែនមានទីមិនទាល់អត់ឬខ្ញុំនិយាយនឹងមិនក្អួតនោះខ្ញុំតែប្របាក់ខាងខ្លួនហ្នឹងហើយកូនប្អូនណាកូនប្អូននេះទៅបន់ជាមួយទឹកពេលប៉ាអធិដ្ឋានឲ្យគាត់អ្នកនេះឈរមើលគ្នាហ្នឹងលឺដែរដល់ថាគាត់ទទួលការរំដោះដែរអាមែនមានបញ្ហាគ្រួសារច្រើនពីខ្ញុំតែខាងពីនោះនៅខ្លួនរហូតអួតរហូតកុំទុកវាហើយណែកុំទុកវាអួតទៀតមួយយកតែពីនេះហើយតែឲ្យខាងតុកមិនអួតអាមែនមែនតែខ្ញុំពីនេះបីបាក់អស់លីងខ្ញុំដឹងគាត់បងនឹងរៀបចំឲ្យយើងត្រូវធ្វើជាពន្លឺអាមែនអឺជីវិតអ្នកគ្រីស្ទានអត់មានអ្នកស្រួលទេណាយើងមើលទៅយើងអស់សប្បាយក្នុងព្រះគុណនៃព្រះយើងត្រេកអរមែនប៉ុន្តែខ្ញុំជឿមុនខ្ញុំមិនចូលហ្នឹងហើយអាហ្នឹងដោយសារយើងខ្វះព្រះវិញ្ញាណបោះសុតគាត់ពេលណាយើងខ្វះព្រះអង្គតម្រង់ភិកចានយើងរប៉ាត់រប៉ាយហើយយើងវិលត្រឡប់ទៅជីវិតចាស់វិញនេះហើយគេហៅថាយើងត្រូវការឪពុកឋានវិញ្ញាណឪពុកឋានវិញ្ញាណគឺព្រះវិញ្ញាណបរិសុទ្ធមិនមនុស្សទេនេះហើយហៅឪពុកឋានវិញ្ញាណដល់ឡាខាងខ្ញុំម៉ែឪខ្ញុំគឺអត់ទៅជឿហើយគិតយ៉ាងផងគិតចេះតែនិយាយថាណែព្រះចៅអង្គទៀនបងគុណទៀតអែនោះកុំតក់ហ៎ញុំមកដល់ឡាញ់ណាមេរៀនប៉ាប៉ាម្សិលមិញបញ្ជាក់ច្បាស់ហើយណាអរគុណប្រាប់នៅឲ្យត្រឹងសិនតើពីចាំនឹងតែងអាចថារូបរាងសំគាល់ដល់ក្បាលឡើយចិត្តបានកំពុងអាមែនអាមែនគឺរឿងលុយខ្ញុំតែងខាត់ខាត់មានអត់គឺរឿងលុយនៅខាងនេះហ្នឹងហើយប៉ុន្តែការងារនៅតែមានធ្វើការងារមានធ្វើឲ្យលុយមិនសើមិញគឺតែលុយអត់មានលុយ
chạy lui mai mai tha ao vậy bao mà thu lớn cái cái dùng hồn rồi amen vai sai đó đọc rồi ok bảo bóng ôn trong rụng đỏ chỉ tệ bảo bóng ôn miền bánh hà lôi cả miền vị thi mùi ta miền là na chăm mê riêng bà bà ọt ok sao lại mơ chờ mùi nè na mùi nè miền âm na nè na miền chùm lại mùi tiết mùi nè kế xa phụ rùa trớ miền là na miền chùm lại tiết bà bóng ôn cho nằm đọc ca kre kre trâu thơ mách xa prô trâu hay mên xa prô mùi nhạc mê hôm nay tế đã đồng vai cho mùi đã đồng vai cho mùi nhạc nà đã đồng vai cho mùi nhạc nà hãy đây dân đồng vai cho mùi nhạc khoa khát ok à lâu pa pra mà đoàn tiết bà bóng ôn ạch cho bà bê ná dương khoa khát dương là sao tài mùi rôi riêng khả mài rồi có pram rôi riêng khả mài nhưng ta xoay rô nè na đà khoa khát chẳng phải na kê khoa khát nhưng đã đồng vai nó chỉ mùi kê khăn nông niêm bởi Giê-xu công phích ai sao công phích ai sao xa thơ rồi ở đây thơ chẳng là ở đây bàn thơ chỉ bạc trò nó bị chuộp ok ok bàn tay thơ khăn nông niêm bởi Giê-xu mình mến thơ ở nhóm đã đồng vai chỉ mùi nè ở nhóm chú nè tình nhằm bài no khăn nông niêm bởi Giê-xu ok à lâu xa rồi bóng thơ บ่มาบ่มั้งตึกซาเมียนเนี่ยรวมเตียนตามเนี่ยก่อนมาดาซอมจังนะนี่บ่าดงวายก่อนให้ខ្ញុំថាសូមព្រះយេស៊ូវប្រទានពរអ្នកបាទអ៊ូអាមែនអឺអាមែនបាទនៅក្នុងសាសូមព្រះយេស៊ូវប្រទានពរអ្នកដល់គាត់ហើយគឺថាអ៊ូអាមែនបាទអាមែនអាមែនអូខេឥឡូវប៉ាប្រាប់អត់កំបាំងនេះបបាចែកចាយដូចម៉ាទិត 2 ឲ្យរឿងហ្នឹង អូខេ ពេលណាយើងដាក់ដងវាយជាមួយអ្នកក្រវិញ្ញាណគាត់វិញ្ញាណរបស់គាត់អធិដ្ឋានអរគុណព្រះ tụi bây chưa phổ biến sa sơn pro mai sa sơn sa sơn chăng cái đôi vị nhiên nó mọc pina vị nhiên nó cứ vị nhiên robot pre đại chi vị nhiên môn đập bông đại đại pro ông phlom nó đồng hâm nơi chấm mốt adam về pro ông sôn adam mở pro ông phlom cho đồng hâm cho tập nông chấm mốt khai chi vị nhiên để đại vị nhiên nó ngay chăng nó pina chẳng đặt đồng vai chấm mũi nè khó vị nhiên quát tu prab đó pro vô vị đá ao pro ông tiền phổi dữ hãy bên nào ông tiên po dân chụp vạn đại cờ nâng viên là bột trẻ là bột nghĩa tới chúc chẳng dân trâu riêng thưa nâng mấy đặt đồng vai cho mới nhẹ miên nằm nát ban mấy mình mới ấp thì có phần tài hao ra bằng riêng tham mày ao đặt tờ nhẹ đại khoản khác ok hãy còn bóng đi dây trâu bên nào dân đặt trong nô cổ than xưa chẳng tụ bay dân đặt cho mới nhẹ cờ bằng dân đặt nông niêm pre su phong nhẹ bán đấy chẳng những tập pháp kế thà nhóm đặt nông niêm bởi Giê-xu Christ phải ông bật tiên phô ở nhé mùi quán riêng mùi mơn được gặp pram quán riêng nông bật niêm bởi Giê-xu Christ tụ bây kê mình amen chỉ mùi dương tụ bây kê mình o côn dương ọt ấy tế vị nhiên kê xong sở nôm phô đọc bệnh nọ tụ bây kê ọt squash mùi dương cả đau nó than vị nhiên kê squash dương nó than vị nhiên bởi ông squash dương nó than vị nhiên bởi ông mơ khơ nhưng anh đặt đồng vai cho mùi kê đó hết ấy bị buộc ông miền bắc mình tu thà bên na anh cro anh mình ao anh si anh bên na anh ao sầm niệm bẹ mình ao sầm niệm bẹ anh bên anh chốt cốc mình ao mình ban trôn mưa anh chân bọn ông nấu nóng mình nuốt chân ông hết ấy ruach adonai miền tây đồng hâm robot bẹ nấu nóng chi vứt robot mình nuốt chân ông amen ạ chúng ta ông nói chuyện mui mà nuốt tiền ót tụi bây cái căn của Phật giáo Sơn Na, Roman giáo Sơn Na được con nhận na cái đó chỉ pro chỉ sợi chỉ Africa chỉ American vị nhiên chi vị nhiên được bảo phép tiền ót chẳng phải na cái cây cỏ những đại đồng vai mui kế chỉ bạn nó chụp tranh bị dừng nhưng mà ai đánh vị nhiên cây cỏ tranh màn thì rồi biết để với cứ đại đồng vai và đại đồng vai hai chỉ bạn bị chụp hai ok ông tiền phố riêng với tự những bạn chụp trẻ amen. Tình toàn mối, đồng bè này, nhưng khoa khác cứ bỏ ăn tay tay ở...
trong trong đầu là po bây giờ mà giờ chứ hết amen cứ bỏng tan thì chặt mà đúng màu amen bên này dễ ăn hơi, nên bên phần này dễ ăn đặc ăn tiếp, rất là bạn, trong sự mấy cái thay nhau đại nhau sai cùng là ruột cay, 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 amen. Con tiên phổ. Amen. Tên môn nhá. Mình tên môn ấy. Mà tên ấy nè sư cho con hay là nè sư cho mình. Nói ná cái chư nè ná. Chư nè ở bà hìa một cái ạ. Ồ, hallelujah. Nâng ấy, sắp đà môn. Ồ, con bà ông. Sư cho con của chia. Sư cho mình chia. Phải sợi ở đó bà. Amen. Con sợi nhà ra mấy đây. Mùi ạ tết hải. จังให้กะอัจฉาเหรอกะอัจฉาอาเมนจังเบ้ดงยังไม่ได้คนไหนได้โจกក្នុងព្រះវិហារដែរពុពេញដល់អំណាចឬក៏ដែលមានពិសេសស្ដាប៉ាជឿថាគុណឯងធ្លាប់មែនធ្លាប់កែអស់ចាំផ្សេងៗអញ្ចឹងប៉ុន្តែនៅនេះមានអារម្មណ៍ថាកែអស់ចាំឆើយើងដែលខ្ញុំធ្លាប់ឃើញទេចាំថាកែអស់ចាំនេះតិចមួយនឹងអត់ទេទេនៅដល់តែមើលរាប់មើលបែបម្បានហើយអ្នកអស់នឹង ប៉ុន្តែម្នាក់ម្នាក់សត្វតាមានបបិសាកោអាចារ្យទាំងអស់ហ្មងអាមែនដល់នោះអ្នកខ្លះមានអ្នកខ្លះអត់ចឹងតែហើយពេលខ្លះយើងចែកម្លែកកោអាចារ្យយើងជួបទៅគេគេគេទៅអត់ទៀតតែអ្នកនៅនេះវិញគឺម្នាក់កោអាចារ្យទាំងអស់គ្នាហ្មងអាមែនសូមថ្វាយស្រីអរដល់ព្រះអាមែនអរគុណព្រះនៃទីមកអាចារ្យអាមែនដល់កូនស្រីនិយាយអំបញ្ញមិញតែមិញនៅទីនេះ មានអ្នកដើរក្នុងអំណាចទាំងអស់គ្នាអាមែនចឹងការអស្ចារ្យនឹងកើតឡើងច្រើនមែនតើអរគុណព្រះគុណព្រះមានទីបន្ទាល់អត់សប្តាហ៍នេះអត់មានអាស្គាល់គាត់ទេអូខេណែនាំឲ្យបងប្អូនយើងស្គាល់គាត់ណែឈ្មោះអីគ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 េណែនាំឲ្យបងប្អូនយើងស្គាល
đại nhom miền là việt bắc và là từ ở đây và giờ sẽ ăn chỉ nhom tranh tây bình amen nhom mòn đi ok bằng phố này chỉ ăn chỉ đi những con dây về đường bập bùn quạt đi mình mẹ rạ vài bạc chỉ ăn chỉ đi quạt đi nè amen con bà ông mà chăm sóc đặng mắt nhom về thì nâng viên ở đó tham mình phải lo chẳng hạn đó chọn đó có ban đây nè chọn pẹt có pẹt đây nâng quạt cha con tha là pẹt để nhom miền ở đó ăn thịt than tây bằng này อันนี้ยังบานชูบะลูกูไม่เนื้อกระเรบาลูกูเนื้อกระเรนั่งกี่โพสต์ลูกตาเต๋บาฉันก็ตัวเอาเฟซบุ๊กลูกตาบอกยมให้ปันยมแจกเติมลูกตาให้ปันยมออกคนบอกมันแต่แต่ยมบานมาชูลูกตาคือเล็กตีมวยนี่อามันนี่คือตีมันต่อไปให้ประกอบมาคุณมาเล็กตีกงจมพัวลูกตาทำไปเอาลูกตาช่วยยมเอาประกอบยมเพื่อหลบเป็นได้ซาได้ละบุญก่อนเจนเจ้าเพื่อนเตยโอเคอ๋อจริงนี่ยิ่งจังไอ้บองโอนทั้งว่าดังที่ให้นี่แหละยิ่งมาทีนี้ให้จังไอ้บองโอนช่วยยิ่งจังได้อาเมนช่วยยิ่งดักนกได้ติดทานเอาไปยกเต๋านะเอาคนร้องให้นึกจำกวาดเต๋อความเตียนโป้อาเมนป้าบ้านติดทานไอ้กวาดหายกวาดนั่งตัวประโป้หายอาเมนความเตียนโป้ที่กี่จ้ะความเตียนโป้อาเลลูยาเอออ่ะคะแนนเว้ยปอมเตียนโปมีติมตอดอัดเมียนป่าออคุณบ่องคราวปีลองกัดชุบมาลองพอดเต้ก่อนมันอัดหมดบานคนมันจะตัวปะโปมวยอย่างไอ้เกย์แจ้เมื่อปะโปทมปนาเมื่อยังเหมือนเมียนไอ้ทมยืงบ่องที่เรื่องครูซาอาเมนทมอ้อจ้าไอ้ก็ให้ได้อ้อจ้าทมอ้อจ้ากดบานเพื่อไอ้เมื่อยังประบองปนโปรอเมียนดังไงกดบานจะตัวชื่อให้บานจะมวยตักมวยปะปาเสริมสวายใส่รอดอนเปรียใส่กวาดบานสวายขลุ่นบานเธอบ่อนเชิญมวยตึกอาเมนนี่เจี๊ยประโปทมเมียนเต็งអរគុណព្រះអង្គមានទីមតអីទៀតអត់អស់ហើយប៉ាប៉ាអេមែនបំទីនពូមានការអស្ចារ្យអត់គុណស្រីខ្ញុំចង់ធ្វើទីមតពេលថ្ងៃពហោះអូថ្ងៃពហោះកន្លងមកនេះចាថ្ងៃពហោះយើងខ្ញុំអាមែនតែប្រពេទៅចុកចុកខ្លួនចុ
กทุกต้องสเตะดอกเต้บงใส่กับแต่ตถังบงไอ้มาแต่มาไว้ประตูตับตะปูช่องปูจบดอกเป็นโอ้โอ้เตี้ยตอนเตี้ยเห็นจังโอ้เตี้ยแต่เมื่อไหร่โอ้เตี้ยยังบอกจุดทางทางสมอประอังแต่บงไปดานกุมทางสู้ช่วยโกนบอกอังแต่กระปุกจบจังจังสมัยประยุทธ์ช่วยก่อนออกไปยมอธิษฐานมาซาจังเตยเห็นออนติดต่อเป็นจะแต่อธิษฐานอธิษฐานไปน้องครุ่งครุ่งยกบัตรจกบัตรจับว้าวสงสัยใครรอดอกเรือไปไหนปีนี้จบไปเตอร์นะปีนี้เธอจบไปเตอร์อเมนดอกไปตั้งอ่างไงแต่พี่ป้าป้าแต่ใครบ้านหาตึกนั้นคุยนั้นรอไปท้าช่วยไปช่วยไอ้รอไปติดขังยืมหืมยืมตู้สไลด์เกี้ยตะเกียดไอ้เดียวยอมเองรอไปมรดยาเปย์นั้งยาเปย์แต่ไม่แตกยอมมาเปย์อเมนที่หายเอาเชื่อมใจด้วยมันลอยจังเกี่ยรอบอ่านอย่างไงจังเกี่ยรอบอ่านอ๋อปอมเตียนโปอาเมนจังปอมเตียนโปต้องออกนี่อาเมนพระเจ้าเมตุนตัวดอลออาเมนฮาเลลูยาอาคุณพระองค์สมไฟสไรออดอลเปรียฮาเลลูยาโอเคมันไม่เคยลืมเนน่าต้องเนน่าได้ยังไหมจัดไปเก๋จัดไปเก๋โอเคไปให้แล้วจะไปกินโตมาเนี่ยมันแม่เราไม่ค่อยจำไม่ได้ว่าไงยังใครตัวบิดบกบ้าอันนี้อันนี้ใช่ใช่เดี๋ยวตั้งตามมันมันมันก็ยิ่งเลิกกุ้งเนี่ยจริงมันเต้ามันไม่ก็แม่เรามันแตกมันแบบมันแบบแบบไงเอาขึ้นมาจะโวยห้างบักเลยโอเคเฮ้ยโกงสั่งมือนี่แหละส่งฉบับสาวอีกสักคนเป็นคนทำอะไรมาสุดเอาเตียงของเราเนาะมันชุ่มอ๋อจังเลยป่าไปสั่งเตียงพวกมาป่วยพวกมาอยู่ลงบ๊อกพวกเขาอย่างไรสั่งเตียงแบบส่งทวายสไลอาร์ดอลเปรียฮาเลลูยาที่ท่านก็มาหมกมุ่นการชุ่มหมกน้อยวะนั่นอะไรเด็กพี่ยันก่อนมอบดีบุญให้มาเนยให้กันอธิษฐานเจ้าอาบาพระโบปิดาน้องประเนียมประเยซูคริสต์กอลตรกาพระโพตรงน้องประเนียมประเยซูคริสต์กอลสมลงตุบาจอมพัวพระองค์สมพระองค์จักรพระโลหิตลบเลียนโกนในเรนีน้องประเนียมประเยซูคริสต์ยังยังปัดในสายส่งแก้วมีเงินโรคเกียร์แต่ก็น้องประเนียมประเยซูคริสต์ประเยซูเอ๋ยรุมดักยังยังรุมดักไอ้เรนี่ไอ้รุ่ยปีจำนองเมตรระน้องประเนียมประเยซูคริสต์อาเมนนิมริยสุคริณนิมริยสุคริณThank you.
อมจับไปเยซูคริสต์ตอนนี้พร้อมจับไปเยซูคริสต์ตระกาประโคนประคนตรงอาบาโรยดาพารานในสำลักกัดกระบาดวิญญาณในบ้านน้องคนนี้นั่นประคนและคุ้มพักคือตอนจับไปเยซูคริสต์ยังพร้อมเชื่อสลักเลยน้องคนนี้ไปเยซูคริสต์ยังพร้อมเชื่อสลักเลยน้องคนนี้พร้อมจับไปเยซูบาเปรโวิดาทุกท่านอาบาเปรโวิดาทุกท่านตาน้องประนีประเยซูคริสต์โกนสมลนตัวบาจมพัวประอ่อนน้องประนีประเยซูคริสต์สมประอ่อนเช็ดเฟลสักวัตรลมมีบาปูนในเดือนทำไมโกนซอสหน้าเป็นพวกประอ่อนน้องประนีประเยซูคริสต์ยังยังปัดใส่วิญญาณประดิษฐ์เย็นวิญญาณประพลวิญญาณอาภิน้องประเนียบพระเยซูคริสต์ยึดตักบรรดาสาครบแต่ปีอวิชเมียนน้องประเนียบพระเยซูคริสต์พระเยซูเอ๋ยรุมด้ายังเขียนรุมด้ายละนี่น้องประเนียบพระเยซูคริสต์น้องประเนียบพระเยซูคริสต์อาเมนเป็นไงล่ะใจอ่ะไอ้พี่ลองนาดิใจอ่ะเจ็ดใจเจ็ดมันประเนียบเลยสิมันประเนียบเลยสิเจ็ดอาบ้าโรยน้ำมันประเนียบร้องแจ็คไปเลยเทวดากุมติดอวิญญาณในเรื่องรูปนี้สำลักเลยกุมติดเลยเลยเช
ฉะเรื่องใจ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 បាក់ដូមេរៀនយើងហាឡេលូយ៉ាសូមថ្វាយស្រីអរដល់ព្រះគ្រប់ការងារដែលខ្លួនឯងកំពុងតែឃើញនៅថ្ងៃនេះដែលវិញដែលបាធ្វើខ្លួនឯងជាបានដល់អស់អាមែនគ្រាន់តែស្ទុតអត់មានពិបាកទេពីព្រោះព្រះយេស៊ូវនៅខាងក្នុងហើយព្រះអង្គអ្នកធ្វើការទេអញ្ចឹងយើងអាចធ្វើបានអ្នកណាក៏ដោយគ្រាន់តែធ្វើអាមែនចាំពេលណាកន្លែងនេះគឺជាកន្លែងអប់រំកន្លែងបង្រៀនដើម្បីឲ្យកូនប្រុសបានចេញពីទីតាំងនេះទៅបង្កើតអីគេកាត់សិនអាមែនដើម្បីឲ្យមានសិស្សដល់ពេលទៀតគេធ្វើគេដើរក្នុងអំណាចនឹងដែរអាមែនមិនមែនបង្កើតក្រុមជំនុំឬក៏សមាជិកទេអរគុណអរគុណបងហើយសាស្ត្រតែមានរឿងបែបនេះប៉ាសូមវេព្រះបន្ទូលបន្តិចនៅថ្ងៃនេះហាឡេលូយ៉ាយើងអាចអានព្រះគម្ពីរចន្លោះទៅចន្លោះមកអាមែនសូមបើកក្នុងព្រះគម្ពីរអេសាយមុនដំបូងបងអស់អេសាយ1 s'il vous plaît អេសាយចំពុក1 Hallelujahអង្គរកឃើញហើយនៅអេសាអ៊ី18អេសាយចំពោះ118បងប្អូនណាឃើញហើយថាអាមែនបងប្អូនណាមានសំឡេងខ្លាំងអានអេសាយចំពោះ1ខ18ត្រង់ណារកឃើញអត់អូខេប៉ាសុំបានជុំចុះអូខេព្រះយេហូវ៉ាព្រះយេស៊ូវ៉ាទ្រង់មានបន្ទូលថាមកចុះខ18ព្រះយេស៊ូវ៉ាទ្រង់មានបន្ទូលថាមកចុះយើងពិភាក្សាជាមួយគ្នាពិភាក្សារឿងអីសូមស្ដាប់ទួបើអើយធ្វើបាបរបស់អើយដូចជាពណ៌ក្រហមតែងក៏ដោយគង់តែនឹងបានដូចសដូចហេមៀទោះបានក្រហមឆ្អៅក៏ដោយគង់តែនឹងបានដូចជារោមជាមវិញតែជាមានទីបន្ទាល់បងទៀនពោហាឡេលូយ៉ាបាក់ស្ពីកើបងទៀនពោគណៈមេធាវីបន្ទាល់ឬក៏អតិថាននេះប៉ាកំពុងឡាយវីដេអូគុនមែនហើយមិនដាក់ໄວ້ហ្មងAmen. Okay. Amen. Okay.
คุณไอ้เล็กหน่อยก็จะตรงมันน้ำมันโตกาตุกอาบเนี่ยตามปลาบางปลาในเวก่อนโอเคโอเคขอบคุณปรองประมาณมั้ยประมาณรอบด้วยอาลีลูยาขอบคุณพระองค์ฟาดังลืมติโอเคฟาดังลืมติฟาคุณตามผู้ปกครองอาเมนขอบคุณพระเยซูโอเคอาลีลูยาครบไหมครบไหมอาลีลูยาตอนนี้ทำไงเลิกไหมก็ปล่อยไปว่าโอเคขอบคุณพระเยซูอาเมนอาเมนอาเมนขอบคุณพระเยซูมีเกี่ยวกับปอนจะตายป้าเอาตั้งแต่ขอบคุณร้องสุร้องเป็นปอโอเคคนนั้นเป็นป้าใหญ่เหรอป้าติดท่านหน่อยดักได้อะดักได้อาบาโปรดดาน้องปนีพระเยซูคริสต์ยังมุ่งความเป็นเชี่ยสัตย์ได้ดอกน้องจะมองยังมุ่งความเชี่ยรุ่นเลี้ยงเดนี้น้องปนีพระมจักพระเยซูคริสต์อาเมนอาเมนอาเมนคนนั้นยังได้สติปสติปสติปไม่เป็นดาวเซ็ตสติปถ้วยถ้วยโอเคได้ได้สติปคนแรกที่ข้างค่ะอาบาพระบุตรนุ่งปนีพระเยซูคริสต์คนสมรนตุบาปจมพัวไปอ่ำนุ่งปนีพระเยซูคริสต์ยมกว่าบินเชียอาวิญญาณดอสัยนุ่งจมอกยมกว่าเชียเช็คเช่นนี้เลยน้องประนีพระเยซูคริสต์ป้องเตรียมพร้อมจำปาปญาสาธิฐานดับไม่เอาคนไอ้บานตะตัวโปทานเกียรติอาเมนป้องเตรียมพร้อมก่อนป้องเตรียมพร้อมประนีพระเยซูคริสต์ฮาเลลูยาโอเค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 นุ้ยโอเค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 สมไฟเลยนะครับเพื่อฮาเลลูยาบางคนมีสติดังไวอาเมนเมื่อมาร้องเพื่อบรรทุนเลิกตั้งใจเยอะพร้อมมีบอมป์องกล้ามูจำนวนในชีวิตจ้างระบอกฟอดเลี้ยดนตาเมนเต้นให้พ่อทางนายจิตอังสลายกติฟังให้มันเริ่มยมเต้พระองค์มาให้เชี่ยมันอัตโตอัคยมเต้สมสดับเมรีนอดไงนี่สมสดับเมเซนยืนโลดปิดคอชราหนักโอเคเปรย์กับพี่ไอซายจมูกมวยคอดับประบายเปรย์เยโฮวาเปรย์เยชวาตรงเมียประตูผ่านมอกจบยืนหนึ่งปิดพี่ไอซายจมูกนี่คอมเพล็กซ์จมจิตอิสราเอลร่วมดาวประเทศอียิปต์บุญโรยสามสัปดาห์จังเตอร์ลงเมย์แต่พลวดลงเมย์แต่เพิ่มบ้านลงเมย์แต่พลิกคริสต์ในระบบแฝงปีโปรคมีในน้าบ่งเรียนเต้จังเราขนงเราขนงและคณะมวยได้กอดมันจูบมันดังพร้อมในเตรียมตัวทำไมมอกจบยืนหนึ่งปีเพี้ยซาจิมุยเนี่ยจิมุยนี่ตัวบาอำเภอบาสมสตัดตัวบาอำเภอบาโรบอไอ้โดจิปัวกระหอมตายกอดด๋อยกุ้งแต่นั่งบานซอโดยเฮเมียตัวปลากระหองเชี่ยว
ต่เนินบานโดยจีรงจีวิถ้าอำเภอบ้าบองโอนจีบดจัดบองโอนจีบดจัดเวียเล็กต้นน้ำกับปนน้าบองทำไมโจมโจมเมาเยอะนั่งไปเพี้ยซากนี่ตัวไปจีได้ยังประหลักเชี่ยมอย่างน่ากอดเอาตัวไปยังเล็กต้นน้ำอย่างน่ากอดเอาเมาเยอะนี่ดิฉันบอกสั้นจียืนโจมเมาไอ้ประอ่อเราเอาตัวบาปอยู่จีการเปิดกรมโยมเพิ่งทั้งยมกรอบเปิดบาปส่วนท่านนั้นได้เสบบอกยมบาปยมทุนจริงๆเนี่ยเนี่ยนะทุนเนี่ยนะสร้างจนปุ๊บเรียกทุนสร้างสร้างแล้วคือบาปจังหวะสร้างจังหวะจัดประสิทธิ์จริงโยมโจรหมอกไอ้เปรียพระองค์นั้นเอาตัวบาปอยู่อาเมนอาเมนสมบูรณ์บาปตะนองเปรียกุมพีไอ้สายตะได้สายสบายฮาเลลูยา48យើងនឹងលោតខកពីច្រើនណាស់នៅថ្ងៃនេះពីព្រោះកូនព្រះអង្គខ្លះគាត់ត្រូវការព្រះគម្ពីរលើកទឹកចិត្តអាមែនហាឡេលូយ៉ាព្រះគម្ពីរអេសាយ43:25អេសាយ43:25អេសាយ43:25សូមស្ដាប់សូមស្ដាប់គឺអញนี่นาเกอันเฮ้ยชูมาพระเยซูคืออังอังนี่เฮ้ยจีเนี่ยได้ลบอำเภอรวมลบระหว่างอังเจงนี่นาเนี่ยลบพุ่งเนี่ยบาสันจียืนโจรหมอกพระองค์หนึ่งตัวครูปนี่หากยังมีบาปนี้ยังมีบาปลูกยืนล้นตัวบาปจมพัวพระองค์คืออังอังนี่เฮ้ยจีเนี่ยได้ลบอำเภอรวมลบรวมลบนั่นคือรวมลบกระดิ่งในรมลงนั่นคือมันสลับองค์กรเปรียคืออันนี้หายจีเนี่ยได้ลบอำเภอรมลงหรือว่าอันเจงดาวยศดาวคล้วนอันหายอันมันนึกจำปีอำเภอป่าหรือว่าอันเลยฮาเลลูยาฮาเลลูยาจำเป็นนะง่ายนะเดี๋ยวยืนลุ้นทุกบาปเฮ้ยยืนลิ้นบาปที่เฮ้ยยังเข้าปุปปานาก็ได้จนการยังเมื่อแต่ยังโกนองนี่มีนบาปกันนะไอ้ทั่วซาแต่ยังนี่จีนไหนน่าไว้ทำไมกวาดมากวาดลงตัวบาปองอัตโต้ไอ้เหยบาสันจิบรองอัตโต้เอาไอ้เหยตายยังจีนไหนน่ายังไว้ทำไมกวาดถักกวาดข้อเทียดตายยังคลางจีเปรี้ยบาสันจิบโกนพระองมีนบาปให้ลงตัวบาปให้รองอัตโต้ไอ้กวาดเหยไอ้เจ้ายังยังจีนไหนน่าได้ยังมันยังอัตโต้ไอ้กวาดยืนที่ไหนน่ามันเฮียนอัตโต้ไอ้กวาดบาสันจีบรองโปร่งอัตโต้ไอ้กวาดเฮ้ยคอมเพล็กซ์เปรี้ยจิตตัวในสิกในสันหลังเปรี้ยจิตตัวในจุ่มนมจุ่มเรียฉันบาสันจีบรองจิตตัวในจุ่มนมจุ่มเรียบรองเนี่ยกัดกันไหนให้บรองโยนไทท่ามันเนี่ยเรียนโต้เต้จมมีนเนี่ยน่าเราเลิกไทในนี้เฮียนนี่เย่ประชันจมูกหนึ่งเปรี้ยอันนี้เฮ้ยจีเนี่ยลุกอำเภอรมล้มระบบไอ้เจ้งดาวยศดาวคลุนอันให้อันมันนึกจำปีบาประบบอันทิ้งล้างได้ยังส้มออกโอนลุกได้บอกบางโอสควอลในนามีบาปล้มตัวบาปหายส้มออกโอนลุกปีกูกับบาปบางโอนเช่นเปี่ยทาลุกคือมันจำเปี่ยทาลุกมันหนุ่มลึกอาเมนอะอาเมนมีนแปลกปีเลือดติดใจยังบอกบางโอสควอลครุขุมเบียนามุ่ยในควาดครอบประพฤติบาปก็ไปให้จีรุนตัวเขาจังสมองโอนในตาคมหนุนเลือดเรื่องนั้นเรื่องอัศร์หรือเปล่าเก๋จะไปหาเรื่องเก๋จะมือหนุนแก่ติคนตายออมมีเปรมตุ้งทั้งนี้หาพร้อมลุกจังบอกครูกุมเบียนั้นลุกลุกจิกงบ่จักตุ้งลุกจิกงบ่บองโอนลุกจิกงจะมือเปรอะให้คือบองลุกให้จังบองโอนออมมีสึกขมีอมนัยขมีไอจังอ๋อบองโอนพร้อมแต่ตัวสวากาตัวนั้นไทยรออ่านเกไทยเมตรในเกเป็นอาเมนชกกบกกระกายเรื่องอัดประยาวตึกสมรำเตียนเปอร์ข้อเทียดฮาเลลูยาบองโอนเมื่อขนมเปรียกกับปียูฮันตีมวยมาดอกยังโลดจานอ่ะโอเคยูฮันตีมวยฮาเลลูยาฮาเลลูยาขอพรำบุญอันจ์9
จมพุกมวยทอมมวยแต่คงปีเลิกเชิดเจ็บหายทบจมออลเตอร์หามวยเนี่ยกระอ่ะมวยดีทอมทบเตอร์บาปล้างลุกเลี้ยงหายทบเตอร์ทอประมุนทอประมุนทอประมุนจมพุกมวยทอประมุนยูฮานตีมวยจมพุกมวยทอประมุนสมพรพรประมุนไปป้าสมานจุ้งเราเคยแต่งออกนี่ให้หนึ่งกู้จำนำกู้จำนำบาดเยิ้งล้นตัวตาเป็นนุตรงเมียนแปรหาเตยสมอตรองหายสดชื่นรอยอดนั้นออกตัวป้าเอาเยิ้งหายนั้นสมอาเยิ้งปีกรุบอำเภอตัดจรดแต่งออกห้องไว้ใส่นอนรับเรียกเตี้ยได้จะสร้างทำการประดอสมบองโอนเล็กเปรียบรรทุนิโจกับน้องไปโดนตึงบ่าเยิ้งลงตู้ปากวิ่งนุตรงเมียนเปรียหาติสมอตรองหายสดจิตรประโยชน์หนึ่งออดตู้บาปเอาเยิ้งหายหนึ่งสมอาเยิ้งฮาเลลูยามันเริ่มจะออดตู้ให้บองโอนสมอาเทียดบ่าสั่งจีวิ่งเรื่องไอ้กับฟอกลูกน้องไงเราสมอาติฮาเลลูยาเราสมอาเยิ้งปีครบอำเภอต้องจะรัดแดงออกห้องบาสันจะเยิ้งล้นตู้บาจะบอกโกนร้องล้นตู้บาเฮยเยิ้งเจี๋ยปุ่นฉนุ่มจีบบองจีบโอนชกเต้ากับฟอกกับกายเรื่องกิจตึกรูปอังลุกเจ็บบอกอังลุกเจ็บเราหนึ่งจังบอกเราหนึ่งจังเราจังเอาเยิ้งกับฟอกกับกายเรื่องตีน้องหรือบอกกิติจังเรื่องการยิงประตูเอาอยู่ในกอบเจ้าไปจบแบบองโอนมีน้ำเปื้อนบาปเลยลุนตัวบาปลุนตัวบาปบ่ยยังลุนตัวบาปพร้อมอับตัวเอาอยู่ครบเป็นไปเรื่อยปัตย์กรมเลยสาวจมุยประคุณระบบเปรียบฉันอ่านถ้าลุนตัวบาปนะจับปีประชุมเต้าเต้ากระดาวเข้มอับเละก็อ้างประคุณนะเนี่ยก็อ้างประคุณกุ๊กนาจาวที่เรียนกระดาวเข้มใบบุญบอสนะไปเยี่ยมไปใบกระป๋องก็อ้างไอ้ก็อ้างประคุณพี่พูดประคุณเรื่องตุ๊กเหม่ยปัญตายก็มองปีนประคุณระบบเปรียบพี่พูดความคิดไปโน้มมาเยอะโอเคไปเยี่ยมเต้าทุกท่านปัญตายก็ไม่แซ่บสระนี่ในสับกลมอะไรก็ไม่กลมรุ่งตกจมูกเนี่ยตัวบ้าพี่ปลุกไอ้ยึดปลักบ่ยึดบอดิสอดหายหายไอ้เปื่อยรุ่นมันบอดิสอดจะไอ้ฮะแม่นมันไม่เอายึดสับเกตีสตาร์นะมันไม่เอายึดสับเกตีอ๋อคนปรับทำไมไม่ไปไปจะปรับยังหมุนทำไมไม่ฮาเลลูยาอ๋อคุณพระจังยังเมื่อขนมเปรี้ยวของปีกกาจมปุกใบจิตใจใบบองโอนอัตมดบันติเตอร์ฮาเลลูยาบ่อัติได้อัตอันนั้นฮ่าฮ่าโอเคเปรี้ยวของปีกกาจมปุกใบข้อดับประบุนอักเดซาโฟดชัฟฟิเตตัวเบสดิสเนสอักเดซาโปดชาปิตตรัวเวสเซดิสเนฟเปรียกปีกกาจุปุกใบข้อดับประบุนเราเคยหายทางอาเมนอาเมนอาเมนโดยแน่โจรปลายเช็ดหายเวิร์นบอกเจ้าดำไปออกมาโปรบอลเนี่ยหัวเนียบานลุกเช่นปล่อยยาวออกเลี้ยนเป็นลุ่มหายมอกปีจมปัวเปรียกอมจันอ่ะโจลปลายจัดหายเวิร์นหมกจบจัดกับบ้องโอ้มีปัญหาเอกและน้องของเพิ่มบาดเจ้ากับน้ากับน้อยเราทำให้ปลายจัดเวิร์นหมกเวิร์นเวิร์นหมกไอ้เรามายังสมระที่ครูบ้องอัดตัวบาดยืนดำไปไอ้บาดเราบ้องเนี่ยรอเนี้ยบานลุกเจนบาดยังมันเวิร์นหมกเตะบาดยังมันปลายหมกเตะเพื่อไม่ไอ้บาดยังมันลุกเจนกันจังตัวนี่ตีเยิ้งสรุนนะปลายปลุดบ้าหม้อรกแปรดำใบอักร้องมีอักเพย์เอกซึก
ลบเลียนบาปเยอะมันแต่ปรนอกสำหรับประยาอ่อนมีนเป็นลมหายจังมันเนี่ยเนี่ยรองานนี้มันปงเด็กกัดตุ๊กเรื่องปกปุ่นเรื่องครองครัวสาเรื่องเงินกัดยืนปลายจัดหน่อยล้นตัวบาปร้องลบเลียนอ่อยหายเอายืนบัสันจีบอลโอนอัดก้อนจุ่มหน่อยอันเร็วกุมปีนิดเดียวท่านร่างอัดก้อนชายดึงยมตีรุกยมมาล้นตัวบาปหายปนตายขี้มาตอนมีไปลมหายจังปรองเรียกมันตูนิคลาจิกาปัดไอเลนิกน้องประเนียมประเยซูปีอาเมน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 จังตีมุ้ยบอกโอนตราแต่ปลายจัดตีปีล้มตัวบ้าปรังในลุกตีใบบอกโอนนั่งแต่ตัวพลอยพลายคือลมหายไม่ได้ค่ะสมระรีแลกซ์บากองโอเคฮาเลลูยาฟังมีข้อกับปีเซ็งที่ดำใบเลิกตะจัดบันทามอาเมนแปลกับปีโกรันทอตีมุ้ยฮาเลลูยาสมัติมันมันติดจัดจับหายอาเมนโกรันทอตีมุ้ยจำพวกประมุ่ยฮาเลลูยาแต่เปิดเมริทไงนี่คือยูฮันตีมุ่ยจำพวกปีเด็กตอนท้ายโดยซาเมียนกาปลายพรูลโอเคโกรันทอตีมุ่ยจำพวกประมุ่ยโอเคข้อประมุ่นดอกดอกมุ่ยไอโกรันเซียสิสเนฟอาองซ์ไอโกรันเซียสิสเนฟอาองซ์โอเคโกรันโธตีมุ้ยจมปุ๊กประมุ้ยคอประบุญดอลดอกมุ้ยส้มสตัดให้ปานั้นไปจับมุ้ยแปลบรรทูลในวิลีส้มสตัดตามันดังหาพวกมนุษย์ตกเฉระมันได้บานกรงนกโกเปรียตกเฉียบดอกตีรื้อจังบัดสั้นจะเยอะทัดนองจำนาวมนุษย์ตัวจระเข้เยอะเท่าแต่เวิร์มอรุเปลี่ยดำใบรองลบเลี้ยงอากาศตัวจระเข้เอาคลายเชียสดจระเข้อาเมนอ่ะอาเมนอ่ะตามันดังขาพวกมนุษย์ตัวจระเข้มันได้บานกรงนกโกเปรียตุกจิมุรดาเตอร์ไอ้ก็เอาจระลำแล้วบัดพวกมนุษย์กับพัดพวกควายบังคมรุเปลี่ยพวกสหายสมนพวกเนี่ยสำหรับเก็บดักล้วนไอ้พวกเลงโกนเจ้นนะพร้อมไลน์พร้อมใส่ควายใส่พวกเจ้าพวกมนุษย์โลกพวกประมักพวกทำไมแต่เดียวพวกหล่อนกำไฮนุมันได้ครองนกโกเปรียตกเชียมโมดอกไหลจังบัดสั้นเชียบ้องโอนแตงออกทัดนกน้องจมหนาวมาไว้แต่เปรียบรรทุบันจ้าตกนี่ยังเตาทำไมเวิร์มโรเปรียให้ล้นตู้บ้าเป็นไงยังล้มตุบาปรังเพราะยังไม่ปรองสมอาปรองลุกลุกไอ้ลุกอมเปื้อเลยยังครอบเพื่อปีดาวลุกที่มันจ้ายังเจ้าอามันอ่ะโอ้ราคาบาเชเคอร์นามันเตเรเชติอู้ชาร์มันทักคาราบาชาคารามันเตเรเบเชติเอ็นันข้อหนึ่งพวกเจ้าพวกมนุษย์โลกพวกปลอมมักพวกทำไมเตะดิลพวกหลันกุมไฮนูมันได้บานกรงนกโกเปรียตุกจิมูรดอกไล่บาสันเจียนทัดนกน้องสุดท้ายนกพีพอประมูลให้นกขอดอกโอ้ราคาวัชชะเวิร์มารูเปรียบิงมาจ่อจากเนี่ยเจียมุยนั่นเปรียเยชัวอามาเชียตุกไปจิกระหอมเชียวกับเปิ้ลนาก็ได้ตุกไปยังทะเลตะขนองอำเภอปั๊บเชื่อยังนาก็ได้ตุกไปเจียไตยังประลักเอาเชียงสำลักมันนึกรบเลี้ยเนี่ยก็ได้เวิร์มารอเปรียเยชัวอามาเชียหายยังนั่งองคุยยังนั่งประครัวนี้ยังนั่งจ่อชาจมูกนี้รบวิธีดาสายลบเลี้ยกับห้องนั่งใจอาเมนอ่ะอาเมนอ่ะโอ้ชักมันจะรักชักมันเถิดเชิดเถิดมันเถิดต้องบอกโอ้สิเล็กน้องกุมรัตน์น่ารอดไงนี่เนี่ยคลาสักยมันอายเลือกแบบบ้านเนี่ยน่าเนี่ยน่าสับดาบอมโอ้งทำรอดอะไรเอาตัวบ้าบ้านก็เอาไว้แต่เมืองนี้เปรียบเหมือนบอสตบานฮะคราวปีนึง
บ้องบ้องเพลกุมรันนาเพลดอกกุมรันนาบ้องบ้องเราตามจีดานไฮสคอลอัตเตยตักทำไมกับห้องเราทั้งไงนี่จะบานไฟรุ่นติดไฟติดกรุ๊ปของวิ่งตาของรุกกี้พิถนักแบบนามอได้ได้เกประหลักสเตชิมสำหรับลูกสักจะมวยไปจะมวยจอกเตียงเน่าอาคอมลูกตัดไตเกี้ยได้ระบอกเกี้ยเป็นหน้าเกสกอสิกในปึ๊ดเป็นหน้าของรุกกี้บองโอนักดังตีบองโอนักดังตึกในเกี่ยโฮปินามอตีเป็นหน้าเกสกอสพระบรรทุนีบองโอนักดังหาปลื้มเกี่ยบานสองครัวให้เนี่ยเราติ้งเนี่ยแต่ปฏิเสธปัตตาพระองค์เล่นจุดนุ่มจุดแบบพระองค์เล่นนักจังครบเตียงกายดีกาแต่เกย์เฟอร์ปีดามเกย์สำลักมนุษย์อภิมตสุดมันเต็มเกย์ฟันห้องมอกปิดเรื่องนั้นพระองค์ลุกเช้าโอ้ฮาเลลูยาพระองค์ลุกเช้าโดยสาเกย์ปลายเช็ดเจงปีใบดงดอกปัดประกอบมันเล่นตอนแต่เฟอร์หล่อมือพระองค์ตรงเทียบใบดงดอกยืนจังบ่บ้องโอนเคล็ดเชื้อกับปัญหากับดอยฟัชบอลนี่เมตตาบายมอกโรคพระอมจักรพระเยซูเอาตอนเปรวิลีตตาบองโอนเคล็ดชื่อปัญหาตาบองโอนเคล็ดชื่อกับปัญหาข้อละมุ่ยไอ้กูเนี่ยรอดเนี่ยครับปีดามก็เชี่ยมนุษย์ยางโดยฉนองได้แต่บานเลี้ยงสะอาดหายฮาเลลูยาคนไหนเป็นนักนงหนึ่งไอ้ผู้เนี่ยรอดเพียบละคนไหนจะเอาหนึ่งผู้เนี่ยรอดเพียบละรอมาเลยผู้เนี่ยรอดเพียบละเออจะเอาแล้วจะเอาใจโอเคไอ้ผู้เนี่ยรอดเพียบละปีเดิมเชี่ยมนุษย์ยังดูฉนองได้ถึงประตูอังกฤษประตูรั่วเลิกไงยืนปีเดิมเชี่ยมนุษย์ดูทีเจ็ดโดดขี้เนี่ยมาให้ชี้เกี่ยวกับโอเคประตูสกอตฮาเลลูยาอันเนี่ยรอดขี้คลักจังมีเนี่ยคลักตรมตรูเนี่ยคลักชี้เกี่ยวกับโอเคปีดาวก็ชี้มนุษย์ยางโดยฉนดได้แต่บานเลี้ยงอาหายก็บานเย่ชีบอริสต์บานสั้นชีบอริสต์หายก็มรุมตกจมูกเนี่ยอับบอริสต์ป้อมน้อยสับปีดีตั้งแต่ก็มาเปรียบแต่ได้สานกันเอาไทยในตะมุกขังยืนสอบยืนกับปัญหากันเลยส้มิตาก็มาเปรียบขังยืนให้สอบยืนแม่บรรยุรังไตรขังยืนอาเมนมาเปรียบขังยืนให้หายใจนะให้ไอ้หายใจบาสันจิเปรียบขังบาสันจิเปรียบขี้ยาคนไอ้ตะพูนเอาอีกนะให้บอกอังจีเนี่ยจุ่มนมจุ่มเรียให้ยังรถเก๊กปีเปรียได้จุ่มนมจุ่มเรียเยอะเอายังมีตีกันไหลนาจิโร่บอกบ้องโอนขังมุดเกล็ดยังจังมารอยชนะเป็นนักกษัตริย์ต้องผลิตขังฮะเป็นนักกษัตริย์ต้องผลิตขังจังบอกโอนมือละครกับปีเลิกตึกจัดนี่ให้ป้าส่งไปจับจีมุนคอกับปีเลิกตึกจัดนี่ไอ้ปู่เนี่ยรอดนี่ครับปีดาวก็ชี้มนุษย์ยางโดยฉนองได้แต่บานเลี้ยงสะอาดหายก็บานเยี่ยจีบอริสต์หายรอบจีสจะรักพ่ออาเมนเป็นดาวเยี่ยมที่มนุษย์ต้องการเป็นเดินเรื่องรถเมย์เยชัวจ้าจากเนียมรองหายพิมบานฝึกบาปเหม็นไอ้เหล่านี้ส่งรองลุกเลี้ยงโกนดอยเปรอะโลหัดดอยเปรอะก้นในเฟรชหายรองเยี่ยยังจีบอริสต์รองลุกแต่อ๋อเราเป็นอายังทบันชมุยตึกยังเงยปีตึกมองคนนี้สามอารักษ์ดีค่ะปีดาวมีของขัดลองแต่อันอับจำบางมันจำครูบางเนี่ยจำนวนเฉลี่ยให้บอกอังรบวิธีโซจระจิตรันต์เลยเนี่ยนะให้บอกอังอันเนี่ยแง่ลานตันโกทานสูตรเนี่ยนะแต่อังมือนี่ขอจะพาไปอะไรกับทานสูตรดิบางเนี่ยอันเนี่ยแง่บางเนี่ยบางชาจังบอกอังอันเนี่ยแง่ไอ้ก้นบางนั่งลานตัวทานสูตรบอกอังอันเนี่ยแง่ถ้าบุกคนนึงจะโซจระขมิ้นนาเฮียนดอกโหดฉบับหนึ่งติเปรียเลอะออกแก่เปรียอเมนอเมนฮาเลลูยาก็บ้านเยจิบริสุทธิ์ไทยรอบจิตสัจจะท่อง
ดอยนู้พระนิมพระอมจักรเยซูนั่งพระวิญญาณรบพระในยืนรอดเนี่ยเดี๋ยวได้สสารกันนะโอ้จารณมันติดติดติดขอบคุณพระเจ้าที่ท่านฮาเลลูยาโอ้จารณมันตะคาราบาเชเฮรณมันเดเรเรเชติอาบาพระบุญญาครองพระนิมนั้นพระคุณพระคุณของพระคือพระอมจักรพระเยซูคริสต์คนทรงอ้อพระคุณตรงในพระบรรทุนรูปคนอ้อพระคุณตรงในศักดิ์ศรีสลายต่อเลือดลุกคนอ้อพระคุณพระองค์ในศักดิ์ศรีเมตตาการณาระบบพระองค์ได้พระองค์ลบเลี่ยงกุมพ่ออำเภอบาประบอยยืนขย่มอาบาพระบุญญาคนทรงอ้อพระคุณตรงได้พระองค์เรื่องโกนได้พระองค์เรื่องโกนจิตโกนสมุนเงี้ยระบบตรงอาบาพระบุญญาคนทรงอ้อพระคุณตรงในพระบรรทุนเลือดเช็ดเลือดเช็ดเลือดเช็ดน้องเป็นเนี่ยพระอมจักรพระเยซูคริสต์โอชักมารามันตะคาสระบาสเชเฮรนามันเดเอเรเบเชเฮรนามันดาเอราชักคาราบันดาบาสเชเฮรนามันเดอาบาบุยดาน้องเป็นเนี่ยนั่นเป็นคนระคุ้มของพ่อคนสมอ้อเป็นคนตรงคนสมอ้อเป็นคนตรงน้องเป็นเนี่ยนั่นเป็นคนระคุ้มของพ่อคือพระอมจักรพระเยซูคริสต์อาเมนอาเมนอาเมนกราบชองล่างทั้งอ้อมนี่ฮาเลลูยาHallelujah! Look at that one here! Holy Spirit Generation! Song Prayer of Protein Book Nong Prayer Niem Nang Prayer Kun Dok Pua Bon Pot Kim Rang Cha Prayer Jesus Christ!